ลูกบางคนนะคะ หมาบ่สำบาย ก็พาไปหาหมอ ย้อนความสงสาร แมวจรจัด ก็เก็บมาเลี้ยง ให้อาหารอย่างดี ย้อนว่ามีเมตตา ผีบ้าอยู่ข้างทาง คนเก็บขยะอยู่ข้างทาง ซื้อแนวกินให้ เอาเงินให้ ย้อนว่ามีความสงสาร และก็มีความเมตตา แต่กับพ่อแม่บางคนบ่ได้สนใจเลย ย้อนเหตุผลที่ว่า พ่อแม่เฮ็ดบ่ถูกใจ พ่อแม่เฮ็ดบ่ได้ดังใจ พ่อแม่ให้มรดกบ่ท่อกัน พ่อแม่ลำเอียง พ่อแม่เฮ็ดผิด พ่อแม่โน่นนี่นั่น อันเป็นการกระทำที่พ่อแม่เฮ็ดขึ้นมาอาจจะด้วยความตั้งใจหรือบ่ตั้งใจ แต่ว่าบางเทื่อพ่อแม่อาจได้เฮ็ดผิดพลาดไปแล้ว ก็เลยเลือกที่จะบ่เลี้ยงดู บ่หัวซา บ่สนใจ บ่ให้เงินใช้ บ่พาไปหาหมอ อาหารการกินก็บ่ส่งต่อไปอีก คนบางคนน่ะไล่แม่หนีด้วยซ้ำไป ย้อนว่าหยัง เพิ่นเฮ็ดบ่ถูกใจ อันที่เว้ามานี่มันบ่ได้เป็นเหตุผลเลยที่ว่าเราจะบ่เลี้ยงดูเพิ่น บ่ว่าเพิ่นพ่อเพิ่นแม่ แม่นเพิ่นสิเป็นจั่งใด หน้าที่เราก็ต้องได้เฮ็ดคือเก่า ให้คิดพ้อตอนน้อยๆ ค่ะ เพิ่นออกเรามาประคองชีวิตเรามาจนว่าใหญ่น่ะ เลี้ยงดูเรามานี่ ประคองชีวิตเราจนว่าใหญ่ จนว่าเอาตัวรอดได้น่ะ มันก็บ่แม่นธรรมดาคือกันค่ะ กว่าสิใหญ่ขึ้นมาน่ะ ผิดพลาดจักรอบ พ่อแม่ก็ให้อภัย บ่ปล่อยไปไส ก็ยังได้ดูแลรับผิดชอบชีวิตเราอยู่ตลอด ย้อนว่าหยัง เราเป็นลูกเพิ่น เพิ่นก็ต้องรับผิดชอบชีวิตเรา เพราะว่าออกมาแล้ว แม่นสิรับผิดชอบแบบใดก็ตามเพิ่นค่ะ อย่าเอาการกระทำของเพิ่นที่ว่าเพิ่นเฮ็ดผิด เพียงหนึ่งครั้งสองครั้งหรือว่าหลายๆ ครั้ง มาเป็นเหตุผลที่ว่าเราจะบ่ดูแลเพิ่น มันบ่เกี่ยวกันค่ะ ดูแลก็คือดูแล แม่นเพิ่นเฮ็ดผิด เราบ่พอใจ เราก็ควรดูแลเพิ่นคือเก่า แม่นสิดูแลแบบบ่เว้ากัน ก็ดูแลห่างๆ มันก็บ่ได้เป็นหยัง ว่าแต่เราได้ดูแล นั่นคือหน้าที่ของเรา นั่นล่ะค่ะ อย่าเอาความแค่ว่าบ่ถูกใจเรานี่ มาเป็นข้อตัดสินว่าจะต้องเลิกเลี้ยงดูเพิ่น ให้คิดซะว่าเลี้ยงพ่อแม่เลี้ยงเอาบุญค่ะ แม่นเพิ่นสิฮักเราหรือบ่ฮักเราก็ซ่าง เลี้ยงไปตามกำลังและหน้าที่เจ้าของ เลี้ยงหมาเลี้ยงแมวก็ยังได้ อันนี้พ่อแม่ทั้งคน อย่างน้อยก็ตอบบุญแทนคุณที่เพิ่นออกเรามา ที่เพิ่นประคองชีวิตเรามาตั้งแต่น้อยจนใหญ่ค่ะ บ่ต้องไปคิดอิหยังหลายดอก อ้ายน้องเราผู้ใดบ่เบิ่งก็ซ่างค่ะ แล้วก็บ่ต้องไปอยากได้อิหยังนำเพิ่น ถ้าเพิ่นบ่เต็มใจให้ เราบ่ต้องไปอยากได้ค่ะ โลภมากเฮ็ดให้ลาภหายพี่น้อง ผู้ใดได้ไปหลายๆ แล้วก็บ่เห็นว่าผู้ใดสิมั่งสิมีจักคน คันผู้นั้นบ่ได้ดูแลพ่อแม่ เพราะฉะนั้นแล้วเฮ็ดเอาหาเอาดีกว่าค่ะ ตามความสบายใจเจ้าของ ที่แน่ๆ บ่ลืมคุณผู้มีพระคุณกับเรา บ่ว่าสิเป็นพ่อเป็นแม่หรือว่าผู้ที่เลี้ยงดูเรามาเนี่ย ผู้นั้นล่ะค่ะ เจริญ เชื่อข้อย